বাইশ জানুয়ারির আগলৈকে এই কেইখিনি সময়ত কেনেকুৱা ধৰণৰ আয়োজন বা মুখ্যমন্ত্রী উত্তর প্রদেশৰ যোগী আদিত্যনাথে কি আহ্বান জনাইছে? কিন্তু এই মুহূর্তত অকণমান যদি কেমেৰা মই দেখুৱাওঁ, এয়া আমি যি ঠাইত উপস্থিত আছো, লতা মঙ্গেশকৰ চক। আৰু হয়তো আজি এনেকুৱা কল্পনা কৰিব নোৱাৰা পৰিৱেশ এটা ইয়াত আজি কিছু বছৰ আগলৈকে ইয়াত এনেকুৱা মানুহৰ সমাগম, এনেকুৱা উৎসাহৰ পৰিৱেশ এটা নাছিল। কিন্তু আজি পরিবেশী সুখী। আমি ইয়াতে অযোধ্যার যখন স্থানীয় ব্যক্তি তেওঁলোকৰ সৈতে আমি কথা পাতিছো, তেওঁলোকৰ মনৰ ভাব লবলৈ চেষ্টা কৰিছো যে আধ্যাত্মিকতাৰ এই বাইশ তাৰিখৰ গুৰুত্ব তেওঁলোকৰ কিমান, সেইখিনি কথা তেওঁলোকে কৈছে যে অপেক্ষাৰ অন্ত পৰিছে, যুগৰ পাঁচশ বছৰীয়া অপেক্ষাৰ অন্ত পৰিছে, সেয়া হয়। কিন্তু লগতে এতিয়া চৰকাৰৰ উদ্যোগত, প্ৰশাসনৰ উদ্যোগত তেওঁলোকৰ কেনেকুৱা ধৰণৰ উন্নয়ন হৈছে, তেওঁলোকৰ বেপাৰ বাণিজ্যৰ পৰা আৰম্ভ কৰি গোটেইখিনি ৰাস্তা ঘাটৰ পৰা আৰম্ভ কৰি আন্তঃগাঁথনিৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ কেনেকুৱা ধৰণৰ এটা উন্নয়ন তেওঁলোকে দেখিছে, সেইখিনি বাৰু কথা কওঁ। কিন্তু এই মুহূৰ্তত ইয়াত ৰাম ভক্তসকল আছে, মই তেওঁলোকৰ পৰা তেওঁলোকৰ কথা অকণমান জানিম। কাহাঁ চে আয়ে হে আপ লোগ? মহাৰাষ্ট্ৰ চে আয়ে হে, কব আয়ে হে? মই দো দিন হো গয়া আয়া ৱালা হু। कहाँ कहाँ कब तक रहेंगे आप? हम 22-23 तारीख तक रहेंगे। रामलला का उद्यापन होके ही घर को जाएंगे। अच्छा लग रहा है मन में? अच्छा लग रहा है, अच्छा लग रहा है। 5 वर्षा है जब 22 तारीख को रामलला आएंगे। जय श्री राम। आप बताइए, जय श्री राम ध्वनि। आप बताइए, आप कहाँ से? अभी कोलकाता से ऐसे जी एखाने हमारे खूब भलो। कोलकाता से ऐसे जी आपने बोलो एक टू जो अपना अपना अभिज्ञता था केरकम? অনেক ভালো আমাকে জায়গা লাগছে। আর আমি বলবো আপনি যদি এখানে আসছেন একদম এখানে ভিজিট করুন। আপনার ইনফ্রাস্ট্রাকচার বা এখানে সব জিনিসটা অনেক ভালো হয়ে গেছে, অনেক ভালো লাগছে এখানে। আমি এখানে 22 তারিখ থেকে এখানে চলে যাব বাড়ি, অনেক ভালো লাগছে। বিভিন্ন মহারাষ্ট্রের পর, কলকাতার পর, কোন কোন ঠাই পর অহা নাই, বিভিন্ন ঠাই পর লোক সকল আহিছে আর তেওঁলোকে এনেকৈ গুট খাইছেহি। তেওঁলোক আপলোক আপলোক কাহাঁ সে? हम लोग लोकल गए हैं। लोकल है तो आप तो अच्छी तरह से हम लोगों को बता पाएंगे कि यहाँ क्या कुछ है और क्या कुछ था, क्या कुछ होने वाला है, और अभी आप लोगों को कितना सहायक हुआ है कि ये भी 22 तारीख का अनुष्ठान है, तो आप लोगों को कैसी आपकी लाइफ में चेंजेस आई है? चेंजेस का भगवान आ रहे हैं, हमारे मर्यादा पुरुषोत्तम श्री राम आ रहे हैं, इससे ज्यादा खुशी हम लोगों को क्या हो सकती है। और बीजेपी का हम लोग बहुत बहुत धन्यवाद कर रहे हैं कि ये लोग हमारे भगवान को हमारे सामने ला दिए। और इसके लिए जय श्री राम, जय श्री राम, जय श्री राम। सभी बता रहे अपेक्षा आप लोग जो प्रतीक्षा कर रहे थे वो प्रतीक्षा 500 साल से है। 500 नहीं, जब से पृथ्वी ये पृथ्वी उस आई है तब से, जब से हम लोग मतलब मनुष्य योनि का जन्म हुआ है तब से हम लोग यही सोच रहे हैं कि हमारे प्रभु श्री राम कब यहाँ आएंगे। और बहुत बहुत बिल्कुल बिल्कुल बहुत बहुत हम लोग खुश हैं। স্থানীয় ব্যক্তিৰ পৰা আৰম্ভ কৰি এনেকৈ আমি বিভিন্ন আৰু অকণমান পৰিৱেশ আমি দেখুৱাম। ইয়াত চাকি জ্বলি আছে, চাকি জ্বলি আছে, ইয়াত বন্তি প্ৰজ্বলন কৰি ৰখা হৈছে, চেলফি বহুতে তুলিছে, ফটো তোলা ইয়াত এটা পইণ্ট হৈ পৰিছে, তেওঁলোকে বহুতে ফটো তুলিছে। আৰু এয়া এনেকৈ দেখা গৈছে। এতিয়া অপেক্ষা মাথো পাপৰি আপুনি বাকীখিনি কথা কৈছে যে প্ৰশাসনে কি ধৰণৰ আয়োজন কৰিছে। 7,000-9,000 লোকৰ আয়োজন ইয়াত। আৰু আমি যেতিয়া আমি আজি আহি উপস্থিত হৈছিলো সেই অযোধ্যাত বা যি বাটেৰে আহিছো, হাইৱেৰে আহিছো, আমি দেখিছো ৰাজপথত বহুজনে তেওঁলোকে একো একোখন পতাকা লৈ তেওঁলোকে পদব্ৰজে আগবাঢ়িছে, তেওঁলোকে খোজকাঢ়ি আহিছে। বা লগতে আমি দেখিছো যে চাৰিওফালে আমি বেনাৰ পোষ্টাৰ হওক বা এই যি 22 জানুৱাৰী যে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হবলৈ গৈ আছে, সেই দিনটোৰ বাবে নিজা নিজাকৈ সকলোৱে আয়োজন কৰিছে। ইয়াত আৰু লোক আছে, তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ অকণমান যত্ন কৰিম। আপ কাহাঁ চে? আসাম চে। আপুনি অসমৰ পৰা? অসমৰ পৰা আহিছো। অসমৰ পৰা আহিছে, পাপৰি আমি পাইছো অসমৰ পৰা। আপুনি কেতিয়া আহিলে? মই কালি আহিছো। ক'ত থাকে অসমৰ? অসমৰ মই মাজুলী। মাজুলীৰ পৰা আহিছে, মাজুলীৰ পৰা আমাৰ সত্ৰাধিকাৰ সকলো আহিছে। আহিছে কিন্তু মই অকলে আহিছো, তেওঁলোকৰ লগত অহা নাই, মই অকলে আহিছো। তো মই আচলতে বেংগালোৰত থাকো, তাৰ পৰা ডাইৰেক্ট আহিছো। আজি 1 সপ্তাহ 10 দিন হৈছে বেংগালোৰত গৈছিলো, বেংগালোৰ পৰা ইয়ালৈ আহিছো। ইয়াত আগতে আহি পাইছেনে আপুনি? অহা নাই, নতুন আহিছো, প্ৰথম আহিছো। আপোনাৰ মনত কেনেকুৱা লাগি আছে? মানে কি কম আৰু, মানে ভাষাই বুজাব নোৱাৰি, মানে ইমানে ভাল লাগিছে, মানে বেলেগ এখন দুনিয়াত থকা যেন লাগিছে। মানে মন প্ৰাণ শান্তি হৈ গৈছে। এফালে পানী নয়াঘাট আছে, গা ধুইছো, ইমান ঠাণ্ডা, মানে হলেও ঠাণ্ডা অনুভৱ হোৱা নাই, একদম মজা লাগি গৈছে। জয় শ্ৰীৰাম। মাজুলীৰ পৰা তেখেত যিহেতু আহিছে, মই মাজুলীৰ চাৰিওফালে আধ্যাত্মিকতা পৰিৱেশ আমি জানো,
আর এটি আমি অযোধ্যার কথা যেটা কো সকলের মুখে মুখে এই নিশা এয়া দহ বাজু বাজু হয়েছে এটা সকলের মুখে মুখে রাম নাম শোনা গেছে জয় শ্রীরাম ধ্বনি আপনি নিজেও দিছে দিয়ে আসো দিয়ে আসো ঘুরে আসো কালি পা রাতি দিন ঘুরে আসো ভাল লাগিছে বহুত ভাল লাগিছে এয়া এটা এরা পরিবেশ এটা আপ আপ বতাঙ্গে থোড়া সা हाँ मैं बिहार बेगूसराय से आया हूँ। आप बेगूसराय से? हाँ जी हाँ जी। और यहाँ पे एक्चुअली हम लोग आए हैं राम भगवान के प्राण प्रतिष्ठा में, और यहाँ पे मैं आपको बता दूँ कि ये देवराहा बाबा ट्रस्ट की तरफ से 13 लाख लड्डुओं का भोग लगाया जा रहा है, जिसके सेवा में यहाँ पे हम आए हुए हैं। 13 लाख लड्डुओं का भोग? 13 लाख लड्डुओं का भोग छोटी छावनी में, जो नित्य गोपाल दास जी का छावनी है, वहाँ पे सारी व्यवस्थाएं पिछले 15 दिनों से हो रही है। और जो डिग्निटी कहलाएंगे उनको भी करीब 11,000 वो भोग का लड्डू भेजा गया है, अलग अलग पैकेट बना के। हम देवराहा हंस बाबा न्यास है विंध्याचल में, जिस भगवान ने, जिस संत ने आज से 33 साल पहले अपने मुखारबिंद से विश्व हिंदू परिषद के अध्यक्ष अशोक सिंघल जी को उस समय कहा था, हम उसी सेवा में हैं। आज समझिए कि पूरी ब्रह्मांड, पूरी धरती की खुशियां अयोध्या में आई हुई है, और सनातनियों का, पूरे विश्व के लोगों का जो सपना था, आज ये पूरा हो रहा है। हम लोग कृतार्थ हैं और हम लोग अपने आप को सौभाग्यशाली समझ रहे हैं। ये जन्म जन्मांतर तक हमारे आने वाले पीढ़ी याद करेंगे कि हमारे पूर्वज, हमारे पापा, हमारे दादाजी इस कार्यक्रम में शामिल हुए थे।